옛날에 나무 하러 왔을 때 나무의 그 장작으로 쓰는 나무의 종류가 한 네 가지가 됩니다. 자, 하나는 우리가 흔히 아는 뚱거리라 그래가지고 이렇게 소나무를 비워가지고 이렇게 흔히 우리가 알고 있는 큰 덩어리를 소나무 덩어리를 뚱거리라 그럽니다. 그리고 저렇게 썩어서 누워져 있는 거는 뭐 뚱거리라고 하기는 뭐 하고 석배기 정도, 예, 썩었다 이래가지고 석배기 뭐 이런 겁니다. 이런 거, 이런 거 이리 치면은 쑥 밀리죠 이게. 저런 거 저런 것들이 다 석배기라 그럽니다. 뚱거리, 석배기, 저런 것들. 옛날에는 저런 것들 잘 없었습니다. 다 나무를 해가 버리니까. 그리고 이렇게 나무가 이렇게 말라 가지가 이렇게 말라 있는 것들이 있습니다. 이런 거는 맨다리라 그러죠. 맨다리. 예, 맨다리. 그리고 솔가지, 생솔가지를 이렇게 꺾어서 단으로 이렇게 만들어 가지고 이렇게 말려서 쓰는 속갑. 사람에 따라서 이제 단수가, 예, 틀리죠. 나무 잘하는 사람은 단수가 엄청나게, 한 단 자체가 엄청나게 크고, 그 뭐 허약한 사람은 한 단 해도 그 건장한 사람의 한 단 반 정도밖에 안 되죠. 그리고 이제 우리가 불쏘시개로 쓰는 이렇게 갈비죠, 갈비. 이렇게 갈비를 이렇게 끌어가지고 갈비를 끌어서 이렇게 불쏘시개로 썼죠. 이거 옛날에는 갈비가 이제 거름이 되기 때문에 이걸 끌어서 이제 가져가면은 걸렸죠. 불법입니다, 불법. 이런 거 잡으러 다니고 그랬어요, 면세기들이. 예. 그리고 물거리라고 있는데, 물거리는 보통 1년생 나무들 뭐 이런 것들도 되고, 예, 뭐 아카시아 이런 것들 갈대, 하여튼 1년생 뭐 쌀이 이런 것들을 베어다가 이렇게 말리면은 그것도 이제 불 소시계가 되죠. 갈비, 뭐 이렇게 맨다리, 물거리 이런 것들은 불쏘시개 역할을 합니다. 뚱거리, 석배기 이런 것들은 오래 이렇게 소죽, 새죽 같은 거 끓일 때 쓰는 용도로 쓰고, 속값 말린 거는 밥할 때나 이렇게 쓰죠. 그래서 이제 이 갈비 같은, 지금 현재 이렇게 사이에 있는 갈비는 이게 굉장히 두껍습니다. 여기에 이제 불이 붙어버리면 끄지를 못해요. 아무리 헬기에서 물을 갖다 부어도 속불은 꺼지지 않습니다. 예. 그 헬기의 그 수압은 어느 정도 되냐면은 금방 10m 정도에서 물을 부어버리면은 사람 튕겨서 나가버립니다. 그리고 겨울에 제설차가 지나갈 때 그 한 5m 전방 서 있으면 사람 튕겨져 나가버립니다. 그 정도 압입니다. 굉장히 큰 압이죠. 자, 이렇게 옛날에는 이런 물고리 종류와 이제 1년생 초들, 뭐 갈대라든가 이런 것들은 저 이런 것을 이제 지게에 지고 와서 이제 거름으로 만들었었습니다. 예, 거름을 많이 만들면 옛날에 그 박정희 정권 때는 뭐 시멘트도 나눠주고 그랬죠. 잘했다고. 예, 거름 많이 만들었다고 막 그랬었죠. 그리고 이렇게 나무가 빽빽하게 있지를 않습니다. 거의 뭐 장작된다고 다 비워버렸죠. 예. 그리고 뭐 문중산 정도 되면은 그 관리하는 사람이 있기 때문에 소나무가 좀 남아 있지, 이렇게 남아 있지를 않습니다. 그리고 갈비를 끌어버리기 때문에 맨 땅이 훤하게 보였죠. 예. 지금 뭐 요즘 손가락 한 개 없는 사람들은 다 짝두에 손가락 잘리는 사람들이 많습니다. 그 거름 만든다고 물거리 짝두로 서리다가 손가락 한 개씩 다 잘린 사람들 많죠. 우리 어릴 때 그런 사람 많습니다. 예. 이렇게 산에 와 보니까 옛날에 나무하고 하던 생각이 나네요. 바람은 옛날이나 지금은 똑같네요.